원을 돌려. 그렇지. 그렇지. 원을 돌려. 저기 흙이 주저앉아 버려. 와, 다르다. 천천히 이제 천천히. 요 면으로만. 저희 건 그래도 살아남았네요, 선생님. 그렇죠. 여기 저 이건 누가 만든 건지 모양이 별론가요? 아니 가만있어 봐. 뭐든 쉬워 보이지만 쌤이 하는 생각보다 안 것처럼 닦이네. 안 닦여. 여기 4번 칸 가만데 여기 보면 안에 한번 봐봐요. 천장을 한번 봐봐요. 뭐가 볼록볼록볼록하죠? 왜 이렇게 생긴 거예요? 망덩이라는 이제 흙덩어리라요. 저걸로 이제 이 가마를 다 만든 거예요. 신기하게 생겼다. 아이고. 되게 진짜 가지고 오세요. 예. 그건 판채로 들고 와가지고 그건 그거 주고 일단. 예. 판채로. 줘. 판채로 날 줘. 판채로. 나 줘. 이제 그 지훈이하고 나무 좀 많이 날라요. 알겠습니다. 예. 좀 이따 볼 거예요. 안 그러면 더 가져와야 돼. 네. 아유. 나르실 때 이렇게 나무가 껍질이 많이 없는 게 좋거든요. 아. 왜 껍질이 없는 게 좋아요? 보통 그 백자라는 흰색 도자기에 이 불필요한 성분이 얘가 녹으면서 도자기에다 붙거든요. 그러면 좀 이제 육안으로 봤을 때나 그 상품성이 조금 떨어질 수도 있어요. 이거를 그럼 말리는 데는 얼마나? 한 3년에서 한 5년 정도? 3년에서 5년. 3개월, 5개월이 아니고요? 네, 3년에서 5년. 아. 이제 껍질이 많이 없는 것들은 재벌 구이할 때 많이 써요. 그냥 같이 하시면 될것 같아요. 오. 와. 아, 불 너무 좋다. 불멍하게 되네. 그렇게 이제 처음에 한 3시간 정도는 천천히 여기서 막 나무를 계속 넣는다 해가지고 온도는 올라가지는 않아요. 아, 이 나무 타는 냄새. 마시멜로 하나 사올까? 이제 불 시작했으니까 좀 쉬다가 좀 이따 9시 돼가지고 고사 지내고 조상님들한테 빌어야지. 오늘은 가마 불 피우는 날입니다.
도자기를 잘 나오게 해주세요. 그리고 가수 제자분들 도자기도 들어가 있습니다. 특히 이번 도자기는 더욱더 신경 써주셔서 잘 나오게 해주시기를 바랍니다. 딱 불 떼기 시작하면은 이제 못 되돌리잖아요. 그러면 이제 정말 운명에 맡겨야 되는 시간인데 고사를 지냈으니까 좀 그래도 잘 나오지 않을까. 저는 진심으로 제발 안 깨지고 잘 나오게 해주세요. 이렇게 거의 빌고 했어요, 저거. 깨지거나 색깔이 좀 잘못 나오면 이 지금까지 지금 지나온 시간이 좀 아쉽잖아요. 잘 나오면 좋으니까. 그래서 자, 나무를 내가 넣는 걸 봐요. 자, 여기로 하나 놓고, 하나는 여기로 하나 놓고. 약간 자, 한 개씩. 네. 먼저 해, 먼저 해. 자, 또 보니까 던지고 바로 나와야 돼. 그 작은 거네, 너무. 작은 거. 그 정도 괜찮고. 너무 시게 던지지 말고. 너무 시게 던지면 저 위에 그거 하니까 살살. 여기 한 발짝 더 가까이 가는데 지금 얼굴 탈 뻔했어. 나 지금. 그 진짜 뜨겁다. 한번 경험해봐. 진짜 괜찮아서 한 발짝 가는데 저 얼굴. 잠깐만. 여기서 하나 가는 순간 얼굴 타. 앞에만 던지. 뜨거워! 너무 뜨거워! 아니 어떻게 할 건데 이거 어떻게 할 건데? 아니 한 발짝 잠깐만. 갔는데 와 아예 다르다. 와 이거 어떻게 넘어졌어요? 오는데? 보기보다 더 뜨겁더라고요. 딱 앞에 섰을 때는 되게 따뜻하고 땀도 좀 나고 약간 진짜 약간 사우나에서 지지는 것 같은 느낌이었는데 던지려고 한 발짝 앞으로 가는 순간에 진짜 온몸이 탈 것 같은 거예요. 너무 뜨겁더라고요. 거의 무슨 영광로 같은 느낌. 우리 지금은 한 3시간 정도 뗐는데 이런데 한 8시간 되면 이게 더 한다고 온도가. 오 지금 더 여기 나무 높다고 막 뜨겁다 이제. 후끈후끈하다. 좋다. 이렇게 여기서 뭐 삼겹살 구워 뭐 저기 되겠어요? 이거 그냥 바로 타버리겠네. 어. 이거 불 때면은 뭐 신고 들어오고 막 그러셨다 그래서 뭐 어느 정도로 하길래 그런 거 했는데 지금 와서 보니까 야 이 정도면은 오해하실 만하면 불을 떼면 이게 빨리 타면 연기가 저렇게 많이 나요. 빨리 타면. 이어서 이제 9시간 떼잖아요. 그러면 1번 칸 떼기 시작해요. 그러면 1번 칸은 칼이 작기 때문에 1시간 한 반 정도. 그러면 또 2번 칸에 한 2시간 정도 떼요. 2시간. 그렇게 이제 순서대로 이제 그렇게 떼는 거죠. 그래서 오래 걸리는구나.